ลูกสาวใคร มายืนหนาวสั่น ที่ บขส. หน้าตาไม่งอ น้องมารอรถเมล์ สิไปเฮ็ดเวียก เฮ็ดงานในเมืองพุ้นเด มายืนท่ารถเมล์ ผู้เดียวขอรอ พ่อแม่บ่มา ฝนกะสิตกฮำหัวนางนอง ลมกะลอง วางขาจนดังบืดบืด ฮู้บ่ว่าข้อย เป็นหยังจั่งดังปืดปืด ทรงมันฝืด เพราะว่า เป็นสาวรุ่นใหม่ ร้องเองแต่งเอง ฟังได้เที่ยวเดียว อย่ามาถาม จื่อบ่ได้ ร้องสดๆ เช้าวันเสาร์ที่เท่าใดนอ ที่ 29 เช้าวันเสาร์ที่ 29 ตุลาคม พี่น้อง สาวตุ้มมาท่ารถเมล์ มื้อนี้ท่าผู้เดียวโคโล บ่มีไผ มื้อแลงเป็นมื้อผีออก ผีสิหลายเด้แถวนี้มื้อแลง แถมเปลี่ยนเวลานำเด้อพี่น้อง เปลี่ยนเวลา ผีกะ เปลี่ยนเวลานี่คือเปลี่ยนเวลาหน้าหนาวเนาะ ยามหนาว บาดนี้แฮ่งสิมืดกว่าเก่าเด้ ยามมื้อเช้ากะสิมืดกว่าเก่า ยามมื้อแลงกะสิมืดกว่าเก่า ต่อไปนี่กะสิมีแต่ความมืดหนาวเนาะ หิมะกะสิลง ฝนกะสิตก โอ้ รถเมล์มาพอดีพี่น้อง ขึ้นรถซะก่อน โอ้ มีคนผู้หนึ่ง ตะเว็นทันขึ้นจ่อยเด้ เปลี่ยนเวลามื้อแลงนี่แฮ่งสิมืดคัก มืดกะบ่เป็นตาย้านดอกหวา คันแม่นบ้านเฮา มืดแนวนี่ สาวตุ้มกะบ่กล้าย่างเด้เนาะ ขโมยขโจรมันหลาย ก็เลยบ่กล้า ย้านโจรเนาะ อยู่นี่มันยังสำบายอยู่ นะ ตะเว็นยังบ่ทันขึ้น แต่ว่ากะ โอ้ มื้อนี้หนาว ลมแฮงนำพี่น้อง อันนี้คือยามมื้อเช้าเด้อ 7 โมงครึ่ง บรรยากาศ อยู่หม่องเฮ็ดเวียกสาวตุ้มคือเก่าพี่น้อง โอ้ มีดาว สิแม่นดาวตั๊วเนาะ ดวงนั้นเนาะ คิดว่าเด้ คันเครื่องบินมันกะสิไหลเลียนๆ แหละตั๊วเนาะ โอ้ ลมต้อง ลมมาต้องเจ้าใบตองคูยาว ลมมาต้องเจ้าใบตองคูยาว สาวนางขาดสู้ละไกลห่างฟางส้ม อมเอ้ยอมละยาสิจมแต่น้ำลาย บ่าวพี่ไส้นอนกิดละนำคะนิ่งผู้นำนง โอ้ กา มันกะสิออกหากินตั๊วเนาะ พู้นมีเครื่องบินลำหนึ่งพี่น้อง โบ ปูขี้ฝ้ามา ขวากขวาก น่ะ เครื่องบิน ปูขี้ฝ้ามา โอ้ อีเกียมันบินเซินเข้ามาใกล้ มันเห็นไฟสาวตุ้ม มันว่าแม่นแนวกินบ่ มันว่าแม่นตากับแกบ่ นี่เด้ เครื่องบิน โอ้ เธอก็เก่งเนาะ เธอบินบูลมบูความมืดมาอยู่เทิงฟ้า อันนี้ลำหนึ่ง ปู๊น ลำที่สอง แมบแมบมาแล้ว มันอยู่ในความมืดของเมฆเนาะ มันก็เลยไฟแจ้งในจักหน่อย เด้ ลำหนึ่ง ลำนี้ บูใกล้สิสุด โอ้ แต่ว่าก็เมฆหนาคือเก่าล่ะ ช่องใดมันบ่มีเมฆมันก็แล่นเต๋อเตินอยู่เนาะ แต่ว่าหม่องใดมันมีเมฆหนาเนาะพี่น้อง ไฟมันก็สิชัด โอ้ ลมทอลมทาง สาวตุ้มต้องเข้าหม่องเฮ็ดเวียกแล้ว ย้านเป็นไข้ป่วยตาย พาพี่น้องมาเบิ่งบรรยากาศยามมื้อเช้าซื่อๆ นี่แหละพี่น้อง แต่ว่าอันส่งมันก็บ่ทันได้เป็นส่งยามหนาวเนาะ สาวตุ้มก็ยังใส่ส่งเต๋อเตินอยู่ โอ้ย ลมมันแทรกเข้าไปนี่ ลมมันทอเข้าไปในขาส่งเนาะ แนวสาวตุ้มใส่ส่งขาลังเนาะ สอดแทรกเข้าไปในอณูซีนสาวตุ้ม หนาวซะแล้วบัดนี้พี่น้อง มือก็บ่ได้ใส่ถุงมือ เด้ ตัวนี้ พวกมันสิไปเดินยนต์เนาะพี่น้อง ส่วนตัวนั้นยังบูป่าฝ่าลม บ่ทันออกจากป่าเมฆป่าขี้ฝ้าได้อยู่พี่น้อง ยังอยู่ไกลลิบๆ บางหนึ่งหันสาวตุ้มเห็นแสงมันชัดเนาะ เพราะว่ามันมืด พุ้นน่ะ ก้อนขี้ฝ้าบักน้อยพี่น้อง คันตกโงนนี่เบิดมื้อนี่ก็สิเบิดโงนบ่บุ เพราะว่ามันหนาเด้ ความหนาแน่นของฝนมื้อนี้มี 100 เปอร์เซ็นต์พุ้นเด้ กรมอุตุนิยมวิทยาว่า แต่ว่าฟ้าแจ้งฟ้าสางแล้วนั่น ตะเว็นก็อยากขึ้นอยู่ แต่ว่าก็มีหมอกหลายเนาะ โอ้ย มีเมฆ มีขี้ฝ้าหลาย นกพวมบินออกไป ไปหาอยู่หากินซะตัว ว้าย สาวตุ้มหนาวพี่น้องเอ้ย เพราะว่ามันลมเนาะ บัดนี้ลมก็พัดน้ำ พัดความเย็นจากทะเลสาบขึ้นมาเนาะ สาวตุ้มก็เลยหนาวมือ บ่สามารถสิต้านทานความหนาวได้ จำเป็นจะต้องกลับเข้าไปหาที่กำบังซะก่อน พ้อกันใหม่คลิปหน้าเด้อพี่น้อง คลิปนี้สั้นๆ สั้นๆ แต่ว่าหนาวหลาย ขอบคุณที่เข้ามาเบิ่งคลิปสาวตุ้มเนาะพี่น้อง ปื๊ด ลมทอหน้าสาวตุ้มบัดนี้ พ้อกันใหม่คลิปหน้าอีกเทื่อนึง สาวตุ้มก็ขอลาไปแล้ว พี้ ทางพี้ลมแฮง เพราะว่าอันนี้ตึกมันบังให้สาวตุ้มเนาะ แต่ว่าทางพี้มันบ่มีอันแนวบังเนาะ โอ้ ลมกกไม้ วิดวิววังเวงเพลงแผ่วปะนา สิเห็นได้จากธงพุ้น สะบัดพึบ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  เพราะว่ามันหนาวเด้ มันลมเด้ ลมหนาวเด้ ธงปลากระบอก สัญลักษณ์ธงชาติ สะบัดพึบพึบ ไปเด้อค่ำซอยเนาะ ซอย ซอย พี่น้องฟังซอย เฒ่าสิตายไปบายของเมียว่ามันส้มปลาน้อย โอ้ย เฒ่าเอ้ย กุ้งฝอยเจ้าก็บ่เด็ดหนวดมันน้อ ผัวเพิ่นว่า ขอบคุณและสวัสดีค่ะพี่น้อง พ้อกันใหม่คลิปหน้าเด้อ